ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอ ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่เสียงธรรมะสู่ญาติโยมศรัทธาสาธุชนอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้วกราบถวายความเคารพ และก็เจริญปอนต้อนฮับครูบาอาจ๋ารย์ญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมของวัดวังสิงห์คำ ตลอดจ๋นเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียด และของญาติธรรมตี้ได้เข้ามาแล้ว กดแชร์ กดไลก์ สู่ญาติธรรมในกลุ่มเปื้อนๆ เพื่อตี้จะได้ติดต๋ามฮับชมฮับฟังกั๋นอย่างทั่วถึง ก็ขอเจริญปอนต้อนฮับปี้หมอมัทนาพันธ์ กราบไหว้สาเจ้า เจริญปอนเน่อ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สา จะได้ฟังน้ำฟังธรรมของตุ๊เจ้าในวัง ก็อนุโมทนากับโยมป้อเลี้ยงตวย เจริญปอนต้อนฮับคุณโยมลักษณะ เกตดี ก่ำลังเข้ามาชม ขอถวายการต้อนฮับหลวงป้อต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย เจริญปอนปี้หนานจรัญ ปิยะจันทร์ หรือว่าปี้หนานล่า ดอยสิวเน่อ เจริญปอนโยมป้าพัก ผักสด หรือว่าโยมปี้สายจันทร์ บุญยวง ก็ก่ำลังเข้ามาชมอยู่ วันนี้ก็ห่างหายกั๋นไปหลายวัน ตาง FC ก็คงจะหายกั๋นไป วันนี้ก็ได้มาจัดรายการหลังจากตี้เสร็จก๋านเสร็จงานประเวณีสรงน้ำพระธาตุใส่ขันดอก งานตานต้นเงิน เมื่อวันตี้ 26 27 28 3 วัน 3 คืน ผ่านป๊นไปด้วยความราบรื่นเรียบร้อยดีงาม เสร็จจากงานสรงน้ำพระธาตุปุ๊บ เสร็จเมื่อคืนนี้เมื่อเจ๊า ก็มีงานขาวดำเข้าต่อ งานศพ แล้วก็ตั้งแต่วันตี้ 29 ไปจ๋นเถิงวันตี้ 2 ก็มีงานขาวดำต่อ เสร็จจากงานขาวดำเสร็จ ตะวาตะคืนมีก๋านประชุมคณะกรรมการโครงการวัดประชารัฐสร้างสุขระดับตำบลแถม วันนี้ก็ต้องเคลียร์พื้นที่วัดทุกจุด เพราะวันตี้ 11 คณะกรรมการโครงการวัดประชารัฐสร้างสุข ก็จะได้มาตรวจประเมินผลวัด ก็ช่วงนี้งานหนาแน่น เหนื่อยสุดๆ แต่ก็ต้องทน ด้วยมีก๋ำลังใจ๋จากญาติโยม จากครูบาอาจ๋ารย์ นี่ก็เป๋นก๋ำหนดก๋าน เพราะนั้นบ่ต้องสงสัยว่าเมื่อเจ๊าตุ๊ลุงยังหายเมิน ก็บางครั้งสภาพร่างกายก็ฮับบ่ไหว แต่ก็ต้องทนไป ตื่นเจ๊ามาหายใจ๋โซ่อยู่ โอ้ มีแรง และได้ฮับก๋ำลังใจ๋จากครูบาอาจ๋ารย์ญาติโยม ก็มีก๋ำลังใจ๋ทำกั๋นต่อไป เพราะฉะนั้นก็ขอบคุณอนุโมทนาบุญเน่อกับญาติธรรมญาติโยมทุกท่าน ตี้ได้อุปถัมภ์บำรุง ตี้ได้มีความอนุเคราะห์กับตางตุ๊เจ้าตุ๊ลุงกับตางวัดมาโดยตลอด และก็โดยเฉพาะแล้วขอบพระคุณเป๋นอย่างสูงกับครูบาอาจ๋ารย์ทุกท่านทุกรูป ตี้ได้โปรดเมตตามาเจริญพระพุทธมนต์ หื้อกับญาติโยมศรัทธาสมโภชน้ำขมิ้นส้มป่วยสรงน้ำพระธาตุ ขอบคุณกับตางประธานตี้ได้มาเป๋นประธานนำกิ๋นนำตานในแต่ละวัน จ๋นงานสำเร็จไป และตี้สำคัญอนุโมทนาขอบคุณโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ตี้ได้อุปถัมภ์บำรุงวัดวังสิงห์คำ อุปถัมภ์บำรุงตุ๊ลุงตุ๊เจ้ามาโดยตลอดเน่อ ตลอดจ๋นญาติธรรมทุกท่าน ตี้ได้เอ่ยนาม บ่ได้เอ่ยนามก็ต้องขออนุโมทนาขอบคุณขอบใจ๋กับทุกท่านมา ณ โอกาสนี้ตวย วันนี้ก็มาฟังเสียงน้ำเสียงธรรมกั๋นก่อนเนาะ หลังจากตี้ห่างเหินกั๋นไปเมิน ลืมแล้วก่ะ สุวรรณหอยสังข์ ไปเถิงตี้ไหนแล้ว เพราะบ่ได้เตสน์หลายวัน อาจจะหลงจะลืมไป วันนี้ก็ฟังกั๋นต่อเน่อ ในสุวรรณหอยสังข์ ก็ลำดับลำดามาเถิงยังผูกถ้วนตี้หก ผูกถ้วนตี้หก ในต๋อนตี้แล้ว หลังจากตี้เหตุก๋ารณ์บ้านเมืองเข้าสู่ภาวะปกติ โพธิสัตว์เจ้าเงาะป่า หลังจากตี้ได้ไปตอบปัญหา ได้ไปเล่นสกาตี๋คลีกับองค์อมรินทร์พระอินทร์เจ้าฟ้า จ๋นได้ฮับชัยชนะ แล้วก็ตางได้ขึ้นมาเป๋นเจ้าบ้านเจ้าเมือง ปกครองบ้านปกครองเมือง ก็มาหวนกึ๊ดเถิงแม่ เถิงป้อ เถิงผู้มีพระคุณตี้เกยอุดหนุนจุนเจือจ้วยเหลือมาก่อน ในต๋อนนี้โดยเฉพาะแม่จันตา แม่จันตาเตวี ว่าเป๋นจาใด เป๋นต๋ายฮ้ายดีจาใด จ๋นสืบเซาะว่า เออ แม่ยังมีจีวิตอยู่ แล้วก็อยู่กับป้อเศรษฐี ตางโพธิสัตว์เจ้าก็จะได้นำปาเอาแม่เข้าสู่บ้านสู่เมือง หื้อได้ฮับความสุขในบั้นปลายจีวิต เรื่องราวของสุวรรณหอยสังข์จะเป๋นจาใด จะเจิญเจริญปอน ป้อออกแม่ออกศรัทธานาบุญเฮา ได้ตั้งอกตั้งใจ๋สดับฮับฟัง ในผูกถ้วนตี้หก เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ธรรมทาดาฟัง ยังรัสธรรมเตสนา สุวรรณหอยสังข์ ลำดับลำดามาแถมแล้วเล่า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าธรรมทาดาฟัง ต่อไปไปหน้านี้แลนา เอวังราชา กั๋นพญาพรหมทัตราช เปล่งราชอาญา คือเสนาสี่จ๋ำปวก อนุโยคเสร็จก๋าน องค์ภูบาลปิ่นแก้ว หื้อประดับแล้วมะกา วิถียาใหญ่กว้าง แต่งขอกข้างหอใจ๋ เถิงแดนไก๋จุจอด ต่อเต้ารอดแดนเมือง ได้ฤกษ์เรืองมาฮอด ต้านเต้ายอดราจา ยกโยธาไต่เต้าออกเมืองเฮา เลยไปตี๋กองใจ๋สนั่นก้อง นั้นตั๋วต้องปุรี ฝุ่นผงธุลีมืดกุมปกห่อหุ้มไปบน โกลาหลบ่น้อยปางยอดซอยราจา นำโยธาตังสี่ย้ายจากตี้ไปปัน เปื้อนิมันตนาจอมขวัญลูกเต้าและเตวี ก็เอาเข้ามาเมืองกั๋นไปเถิงต้องเตศในห้องเขตปาราณสี พระบุญมีหื้อตั้งพักยอบยังนอกธานี แล้วจึงมีโอกาสองค์ก๋านแก่อำมาตย์หาญเสนานำเครื่องราชภัณฑาการ กับปริวารมวลมากเข้าเฝ้าราชบังคมพระปรมาภิตา ป้อพญาปาราณสี กับหน่อบุญมีสุวรรณราช และน้อยนาฏมณฑาราชมาตาแม่เจ้า เสนาเข้าถวายฝากอันเต้าไท้หากนำมา กับตังราชสารถวายภูบาลผ่านเผ่าองค์เจื้องเจ้าปาราณสี ก็มีวันนั้นแลนา เมื่อนั้นพญาปาราณสีจึงไขว่าตี้ ถามว่าดูราต้านอำมาตย์ กิจก๋านราชมีสันใด อำมาตย์ไขตอบถ้อยว่า ข้าแต่ยอดซอยบุญมี เจ้าปุริแห่งข้าตุ๊กข์ถ้วนหนาใจ๋ หื้อมาไว้ต๋นพญาป้อเจ้า ต๋นเป๋นเก๊าปารา เปื้อนำปัณณาก๋านมาฝาก น้อมเกล้าหากยอถวาย เพราะป้อนายรำเปิงหา ยังบุตราลูกเต้า องค์หน่อสุวรรณกับจอมทันแม่เจ้าเตวีเก๊า เตวีกับมเหสีลูกแก้ว จึงสั่งแล้วหื้อมา นบไหว้สายังป้อเจ้า เปื้อขอลูกเต้าสุวรรณกับพระนักทันแม่ไท้ กับตี้ไหว้องค์คำ ไปปกงำไพร่ฟ้าบ้านเมืองข้าตังมวล ขอเจ้าต๋นบุญกว้าง องค์เจ้าจ๊างจอมเมือง อย่ายินเคืองอนุญาต หื้อสุวรรณราชหอยสัง กลับมาตั้งต๋นแม่ หื้อปิ๊กเว่คืนเมือ เปื้อเป๋นเนื้อหัวห่มเกล้า ไปสืบเงาปารา แตนปิต๋าป้อเจ้า ขอโผดเกล้าผานีแต๊ดีหลีแด่เต๊อะ โสราจา เมื่อนั้นพญาปาราณสี ปาราณสีราชจึงโอกาสไขจาว่า ดูราอำมาตย์องค์เต้าราชปิต๋า ใจ๊ผู้ข้ามาขอ ยังเจ้าหน่อลูกเต้า คือองค์หน่อเจ้าสุวรรณหอยสัง มากับมาตั้งแม่เจ้ากับนางหน่อเนาโรจนา เฮาบ่อนุญาตเหตุพระราชปิต๋าแห่งต้านนั้นนา ใจ๋โหดเยียะ กล้าโขดบ่กลัวคาม มักจะความกลับกลอกใจ๋เต้าออกอธรรม แส้งขับจ๋ำใส่โต้ษ โดยคิวโขดมัวดำ ว่าสององค์คำ ขึดมากกาลี หากบ้านเมืองมีกำเคือง บ่แล้วหื้อลูกแก้วและเมียแปง ดังเฮาแย้งลำปิด อันบ่ผิดแต่งมาขอกับเฮาหนอ ว่าอั้นในใจ๋นั้นมัวดำ จักมาล่อองค์คำไปฆ่า หื้อคว่ำหน้าเมื่อมอน หากเปิงมีแต๊แลนา เมื่อนั้นพระมหาอำมาตย์อภิวาททูลสารว่า ข้าแด่พระผู้บานเจียงเจ้า แต่เมื่อเก๊าหัวตี้พระบดีแห่งหมู่ข้า ใจ๋ปั่นบ่ามัวดำ โมหะงำครอบเจ้า เอาต๋นเข้าอำนาจแห่งบ่วงบาปตัณหา โตสะปาหื้อเกิดใจ๋ฮ้อนเดือดเป๋นไฟ ฟังกำใหญ่สนสอ เมียน้อยหน่อโคลิกา ตังต้านปาละกะอุทธัจจะเกิดขึ้น ใจ๋ปั่นปื้นปังไหลลวด มีใจ๋กำเศร้า บัดนี้เจ้าองค์คำ มาฮู้กำอันนั้นว่าเป๋นโต้ษอันหลวงหลาย มีใจ๋หายบ่โขด จึงมาขอละโต้ษโตสา แล้วใจ๋ข้ามาน้อมไหว้ยังแม่ไท้เตวี กับหน่อบุญมีลูกเต้า เปื้อขอสองเจ้าอภัย ขอพระจอมไตรหนุนเกื้อ โผดภัยเผื่อราชา ขอนางพญาปิ๊กปอกไปอยู่กับเต้าออกบุญมี ไปผ่าแผ่ไมตรีปกเกล้า เป๋นดังเก่าไม้หลวง ฮ่มกว้างปวงกิ่งก๋าน สาขาญาณยาวไก๋ เป๋นตี้อาศัยแห่งนกทุกผู้ยกกั๋นมา กิ๋นผาลาหน่วยไม้ นางหน่อไท้ราชา ก็อุปมาดังอั้น ยามตุ๊กข์นั้นมาเถิง ปากั๋นเข้าเคิงเปิ้งเจ้า หายโศกเศร้ากังวล เหมือนดั่งมวลฝูงข้า ได้น้อมนามหาองค์ราชาเป๋นเจ้า เปิ้งฮ่มเกล้าสมปาน ขอผู้บานต๋นป้อหื้อน้อยหน่อสุวรรณ เป๋นผู้อันโศกเศร้า ร้องร่ำไห้ไปมาหาปุตตาลูกเต้า ส่วนนางหน่อเนาเตวี เป๋นผู้มีใจ๋แตก ฮ้อนหายแรกไฟรน กั๋นเต้าต๋นป้อเจ้า บ่หันลูกเต้าราชา ต๋นพญากิ่งแก้วก็เตี้ยงแล้วจักต๋ายวอดวำวายความนา จึงใจ๊ข้าน้อยมาขอ ยังหน่อปุทธังกุลเจ้ากับหน่อเนาเตวีไปสู่ปุรี ดังเก่าเมืองพรหมบ่ตัดเล่า นครใจ๋จะแลนา โสปิ ส่วนว่าพญาปาราณสี ไขวาตีตอบต้านว่า ดูราต้านอำมาตย์เสนากับราชา กั๋นละจา ฮักลูกเต้าและหน่อเนาเมียแป๋ง มีใจ๋แฝงใฝ่เอื้อ เป๋นดั่งเจื้อ เป๋นดั่งเจื้อกำจ๋าแห่งต้านอำมาตย์เต้าไทยราชไปไหน สันใดและบ่มาดนำเสนาอำมาตย์ปัจจนราชมาเถิงเข้ามาเมืองเฮานี้ จักได้จี้แจ๋งกั๋น หื้อได้หันผิดถูกว่าควรดี ลูกหื้ออภัยเมียสายใจ๋ ลดโต้ษเจื้อเหง้าโคตรหัวเตียง บ่ลางว่ามีอุบายจุกั๋นต๋ายหลอกตม หื้อตกล่มตกจ๋มดั่งกำเล่ามีมาว่า จุเจ้าฟ้าตี๋เมีย จุต๋าเพลีย หื้อบอด จุมันหยอดยาต๋า อันใส่ยาปิดไว้ พญาไทหูเบา เฮาจักเอาสัง เป๋นมันเป๋นแบบนั้นสัจจัง ใผว่าสังบ่เจื้อ บ่ฮู้เมื่อยามควร เหตุเป๋นคนหูเบาซ้ำมาเอาใจ๋ตั๋วว่า บ่กึ๊ดแยงหน้าแยงหลังแต๊แล เมื่อนั้นอำมาตย์ไหว้พระบาทไทยราชา ยอมือสาน้อมเกล้า ไหว้ว่าข้าแต่เจ้าพระราชาจอมธรรม ผู้ข้าอำปิดไว้ต๋ามแก่นไทยราชา หากสั่งมาหื้อกล่าว ฟังดูข่าวกำสานกั๋นสมใจ๋ต๋น ดั่งข้าต๋นพระบาทจักมา ก๋านบ่สมคะนิงหา ป้อเจ้าก็จักไต่เต้าขึ้นเมือ บัดนี้บุญเรืองป้อเจ้าได้เข้ามา ยังอยู่นอกแก้วกู้ปาลา จิ่งใจ๊ข้ามาน้อมไหว้ เปื้อขออนุญาตปงปันก่อนแลนา เมื่อนั้นพญาปาราณสีได้ยินว่าตี้อำมาตย์อันมาอภิวาทไหว้สา จึงโทมนาสังเวชนักหนา ในปิต๋าแห่งข้าอันป๋องข้าปุตต๋ากับมารดาหน่อไท้ กำแต่งไว้ปายหลัง มาโต้ยตันตอบเจ้าอันตั๋วเฮานี้เดิมตี้ ก็หากมีทิฐิก็ดำริตี๋ต่อย หื้อแตกพ่อยเป๋นผงขุ่นอินลงโลกลา จึงปิ๊กหน้าคืนดี อันองค์บุญมีป้อเจ้าหากได้เข้าใจ๋ผิด เพราะเหตุมิตรในเฮือนมาบิดเบือน มาบิดเบือนโสนส่อกึ๊ดใจ๋ผ่อกับเฮา หกเขยเข้ามาส่อก็หากผ่อผิดกั๋น ควรเฮาผันหาจ้องตี้จักหน่องเนาใจ๋ หื้อจอมไตป้อเจ้ากับลูกเต้ามาต๋า หื้อเข้าหากั๋นได้ เมื่อเต้าไท้พญามาจินตนาดังอั้น จึงมีใจ๋อ่อนน้อมใจ๋อบอ้อมอารี จึงเจียรจากล่าวต้านว่า ดูราต้านอำมาตย์ เมื่อเต้าราชปิต๋า กับโยธามวลหมู่ตุ๊กผู้กู้ญิงจาย มีมโนหมายใคร่ได้ยังลูกไท้สุวรรณ กลับมาตั้งแม่เจ้า เฮาผู้เฒ่าราชาก็จักอนุญาตแก่ต้านจะแลนา ตาตา ในกาละยามนั้น อันว่าอำมาตย์เสนาก็โสมนัสสา จื้นเจยบานปากั๋นไปเฝ้ายังหน่อเนาสุวรรณกับนักทันแม่เจ้าและนางหน่อเนารจนา ในผางกาผาสาทแล้วอำมาตย์เสนา ย่อหัตถาใส่เกล้านบไหว้เจ้าทูลสาร ไขอาก๋านแต่เก่าตุ๊กข์ผู้โศกเศร้าโศกาเวทนาโศกไหม้ร้องร่ำไห้หน่อเรโรน อาทะโวน ลำบากผิวพรรณหากหมองสี ทะลงโศกีหม่นเศร้าหาลูกเต้าเตวีใคร่หันสะหลี ใคร่หันสะหลีสะไปฮับส่งให้มาขอ ขอสมนาหน่อแม่เจ้า ขอหน่อเนาอภัยแล้วคืนไปสู่ห้องกลับสู่ต้องปุรีกับพระสรีสะไปขอจุ่งได้เมตตา เอ็นดูคุณนาเจ้าป้อหื้อสืบต่อยืนยาว 120 ขวบเข้าบัดนี้ป้อเจ้า ฮู้โต้ษจิ่งมาขอโผดอภัยความผิดได้ล่วงแล้ว ขอหน่อแก้วมาตา จุ่งคุณนาพ่ายแผ่ยกหื้อแก่ราชา บัดนี้ผู้ข้านำเครื่องง้าปัณณาการ ราชทูลสารน้อมเกล้ากับแม่เจ้าเตวี ขอผานีโผดเกล้าปิ๊กคืนเมืองเก่า เปื้อสืบเผ่าวงศาแด่เต๊อะนา มาตาสะโตปิ ส่วนอันว่ามหาสัตว์เจ้า องค์หน่อเนาสุวรรณถามด่วนเป๋นเร่งฮาวว่าป้อเต๊าปิตา เป๋นสันใดจาบอกข้า อย่าเหิงจ๊าเร็วไว เขาจะไขน้อมเกล้าว่า ข้าแด่บาทเจ้าองค์คำ พระจอมธรรมป้อเจ้าตุ๊กข์โศกเศร้านำนา ผาถนาใคร่หันยังจอมขวัญธิราชกับนางนาฏมาตากัณฑ์ราชาป้อ สมหวัง โปรดอโหสิโต้ษตังมวล ขอนิมนต์พระบาทกับพระราชมาตา กับราชสะใภ้จุ่งจักได้คืนเมืองพรหมทัตเรืองคงเขตเดราตังสุตวา เมื่อนั้นเจ้าสุวรรณห้วยสังได้ยินเขาจะยังตุ๊กเหตุแห่งปิตุเรศราชา หน่อโปธาร่ำเปิงขานิ่งเติงหาป้อเจ้าอันได้ก่อกำเนิดหื้อบังเกิดตนมา กำเวลาปุพพชาติมาดันขาด มาดันขาดโตยตันหื้อกลับหันเป๋นบาปได้ขนาบจ๋ำนี้ เป๋นกรรมบ่ดีบาปเศร้าอันตั๋วเฮา กับแม่กระตำไว้แต่ปายหลัง หากมาตันตอบสาย หื้อได้ยักย้ายเมืองมา จากหิตปิต๋าป้อเจ้า จากญาติเผ่าวงศา กึ๊ดไปมาถี่แจ้ง หื้อป้อแกล้งขับ เมื่อป้อแกล้งขับหนี ก็จักบ่ดีเถิงขนาด ได้เครื่องราชอินตา ปาตุกาเกือกแก้ว ดาบเลิศแล้วกั๋นใจ๋ อัตต๋าตั๋วใสกว่าเก่า ตังหน่อเนาเตวี กิ๋นปุรีเมืองเตศ ในคงเขตปาลา บัดนี้นาผ่องแผ้วนาบุญแล้วมาตัน บ่ควรหันผิดเป๋นจอบ ควรก๋านประกอบอกุศล ผูกมัดต๋นกับบาป ควรขนาบมันหนี ส่วนองค์บุญมีเจ้าป้อ บ่มีใผหนอจักเหมือน พระราศีเตื๋อนสั่งไว้ แต่ก่อนได้ดีหลี สมควรดีตอบสาย เถิงต๋นป้อร้อย เถิงต๋นป้อร้ายหัวตี๋ บัดนี้มีญาณฮู้ควรเฮา ผู้ปุตตาอภัยยะละ อภัยโต้ษราหื้อป้อ เมื่อน้อยหน่อกุมาร มีใจ๋บานดังอี้ จึงกล่าวจี๊ไขจาว่า ดูราอำมาตย์ เฮาจักญาตราไป พระจอมไตรป้อเจ้า พระหน่อเนาปิตา ในกาละบัดนี้แลตี้นั้น อำมาตย์จึงนบบาทปาตา ขออาราธนาจะใจ๋ ตังแม่ไท้มาตา กับราชเตวีน้อยเจ้า ขอโผดเล่าประจาเป๋นนาวาเล่มกว้าง นำคำต้าตางสากร เถิงสโมสรดับตุ๊กข์เหตุภัยมาร ส่วนเจ้ากุมารหน่อเนา น้อมไหว้เจ้าอำลา ยังพญาสามันตราช กับนางนาฏมณฑา กสัมปัตตาเมืองนี้ ขอข้าลูกนี้มอบถวาย หื้อป้อนายดังเก่า แล้วอำลาจากเมืองปาราณสีก็มีแลนา อะถะ ในกาละยามนั้น พระราชปุตตากับพระชายาโต กับพญาต๋นใหญ่ ตังหมู่ไพร่และเสนา ปริวาราหลายหลาก เสด็จจากหอใจ๋ออกเวียงไป ต้อนฮับตี้ประทับองค์คำ แล้วเสด็จนำไปสู่ในตี้อยู่พังกา พระราชาใจ๋จื้นปีติตื่นเจยบาน ไหว้เจียงคานสามันตราช กับนางนาฏไท้มณฑา แล้วมีวาจาต้านต่อกับพระน้อยหน่อจันตะเตวี จันตะเตวี และองค์สลีสะใภ้แห่งองค์ตอง เมื่อเจ้ามองหันลูกใจ๋ต๊าวผูกสิเน เมื่อหันเมียใจ๋ตื้น เมื่อหันเมียใจ๋ตื่นปีติจื้นเจยบาน น้ำต๋าไหลหลั่งย้อย แล้วองค์ยอดซอยราชา เข้าไปหาลูกเต้ากับแม่เจ้าเตวี ทะลงโศกีบอดแล้ว พระปิ่นเกล้ารำวิงวอน กับผู้ถอนลูกเต้ากับหน่อเนาเตวี ขอผานีอดโต้ษ กูป้อได้โหดเดิมตี ข ขอเตวีและลูกเต้าตังสองเจ้าองค์คำ จุ่งอโหสิกรรมยกโต้ษ อย่าตื้อโขดในใจ๋ ขอใส่ใจ๋ลูกเต้ากับหน่อเนาจันตะเตวี กับตังสะหลีสะใภ้ เจื้อโงดเขาไทยตังสาม แป๋งใจ๋งามป่องแผ้ว ฮับเอาแล้วยังขันคำ ต๋ามดังกำแห่งข้า อันน้อมหน้ามาขอ เปื้อไปสืบต่อเมืองเฮา ก็มีปานนั้นแลนา นิฏฐิตา ขีญาสังวรรณนา วิเศษจาห้องเหตุธรรมเตสนา สุวรรณหอยสังข์ผูกถ้วนหก ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแถมนึ่งผูก ในสุวรรณหอยสังข์ อันเป๋นผูกถ้วนหก จบปริปุณณังไป เรื่องราวในต๋อนนี้เปิ้นก็ก่ำลังจะมาทูลเจิญขอเอายังมเหสี พร้อมกับด้วยโพธิสัตว์เจ้า ปิ๊กไปบ้านไปเมือง เมืองเก่าเมืองเดิม หลังจากตี้ตางป้อพญาเจ้าเมือง ได้ผลักไสไล่ส่งหื้อแม่จันตาเตวี กับโพธิสัตว์เจ้า ออกจากบ้านจากเมือง เอาเปิ้นใส่แปไหลไปต๋ามแม่น้ำ ไปสักระยะ แปก็ไหลแตกแยกจากกั๋น แม่ไปติ่ง ลูกไปติ่ง ลูกก็คือโพธิสัตว์เจ้าเงาะป่า ดั้นด้นไป ดังตี้ได้ทราบได้เตสนามาในต๋อนก่อนๆ จ๋นกระทั่งมาเถิงบัดนี้ วิบากกรรมต่างๆ ได้หมดเสี้ยงไป ก็ได้ขึ้นเป๋นเจ้าบ้านเจ้าเมือง ปกครองบ้านปกครองเมือง ร่วมกับรจนามเหสี และย้อนกล่าวเถิงเมืองเก่าเมืองเดิมคือป้อพญา ก็ฮู้ทราบข่าวก็เลยปากั๋นยกโยธามาขออาราธนาเอายังแม่จันตาเตวีมเหสีเจ้า พร้อมกับสุวรรณหอยสังข์ ปิ๊กไปปกครองบ้านปกครองเมือง ในต๋อนนี้ก็ก่ำลังมาปบมาปะกั๋นละ แล้วก็ตึงสองก็เข้าใจ๋กั๋น ปรับความเข้าใจ๋กั๋นละ จะปิ๊กบ้านปิ๊กเมือง เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนในผูกต่อไปเน่อ ค้างแถมสองผูกก็จะจบปริปุณณัง ก็วันนี้ก็ขอปลงวางในเรื่องของสุวรรณหอยสังข์ไว้แต่เพียงเต้าอี้ ก้อยติดต๋ามฟังกั๋นไป จากนี้ไปก็คงจะได้มีโอกาสมีเวลานำธรรมะปื๊นบ้านล้านนามาปบมาปะกับญาติโยมศรัทธากั๋น วันนี้ก็เวลาก็รวดเร็ว เผลอกำเดียวก็จะหมดเวลา ประกอบกับวันนี้ เริ่มหลังจากตี้เสร็จก๋านเสร็จงานดังตี้ได้บอกไป ร่างกายยังสะลึมสะลืออยู่นะครับ ยังบึ้งบึ้งบั้งบั้งอยู่ ก็ต้องขออภัยกับญาติโยมศรัทธาตวย เสียงอาจจะบ่ม่วนเพราะ เสียงอาจจะบ่เสนาะ ก็ขอสุมาอภัยตวยเน่อ ก็เข้าสู่โหมดต๊ายรายก๋านวันนี้ ดังตี้ตุ๊ลุงได้บอกไป ก็ขอขอบคุณอนุโมทนาบุญกับทุกท่านแถมกำเน่อ ตี้ได้ร่วมก๋านร่วมงานตวย พร้อมกั๋นนี้ อนุโมทนาขอบคุณกับญาติโยมศรัทธาตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นตางหน้าจอเฟซบุ๊กไลฟ์กั๋นอย่างหลวงหลาย ขอบคุณคุณโยมจารุวรรณ ทองสุข อนุโมทนาบุญกับโยมจันทร์สาย แปงหลวงเน่อ สาธุเจ้าเจริญปอน ขอบคุณอนุโมทนาบุญโยมแม่จันดี วิสุทธินันท์เน่อ เจดีย์แม่ครัว ขอบคุณกับโยมปี้จงรัก มีงาน เข้ามาติดต๋ามฮับชมอยู่ ก็ขอบคุณอนุโมทนา อนุโมทนากับคุณโยมบาลี อินทกุล กราบไหว้สาเจ้าสาธุ อนุโมทนา ขอบคุณอนุโมทนากับแม่เลี้ยงทัดพิชา สุสิงห์คำ ขอบคุณกับโยมแก้วรอดสการเน่อ กราบสาธุเจริญปอน ขอบคุณอนุโมทนาบุญกับโยมพลอยใจดีจากเจียงฮาย โทรศัพท์ ได้เข้ามาดูมาชมในไลฟ์สดอยู่ในขณะนี้ แล้วก็ล่าสุดสุดท้ายโยมสุรัตน์ เสาคำ กับโยมตู่หรือโยมตู่ ได้เข้ามาชม ก็ลวดขอขอบคุณเน่อกับโยมสุรัตน์ หรือว่าโยมตู่ตี้ได้ปาเอาลูกเลี้ยงเอี้ยงคำมาร่วมโมทนาบุญกั๋นอย่างหลวงหลาย ต้อนฮับขับสู้ขัดตกบกพร่องประก๋านใด ขอสุมาอภัยกับทุกท่านมา ณ โอกาสนี้ตวยเน่อ ขอบคุณทุกท่านตวย งานต่อไปสายบุญมหากุศลต่อไปก็คืองานทำบุญครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุง มีก้าคนถาม ตุ๊ลุง ปี๋นี้อายุเต้าใด ครบเต้าใดละ เพราะ 2 ปี๋บ่ได้มีวันพบญาติ ตุ๊ลุงได้เอาวันครบรอบอายุวัฒนมงคลเป๋นวันรวมญาติธรรม เป๋นวันรวมเอฟซีทุกจังหวัด ตั้งแต่ละปูน ลำปาง แป้ น่าน เจียงฮาย พะเยา เจียงใหม่ โดยเฉพาะเจียงใหม่ก็จะมีเกือบทุกอำเภอตี้เป๋นเอฟซีแฟนรายก๋าน ปี๋นึ่งจะมาปบมาปะกั๋น ณ ลานบุญวัดวังสิงห์คำ ในงานวันอายุวัฒนมงคลวันเกิดตุ๊ลุง แล้วก็ 2 ปี๋เฮาบ่ได้จัด เพราะพี่โควิดมา ปี๋นี้ก็ญาติโยมศรัทธาโหยหวนหา ใค่มาปบมาปะมาแอ่วกั๋น วันตี้ 21 สิงหาคม ปี๋นี้ตรงกับวันหยังบ่ได้ดูเตื้อ แต่ว่านับวันก็เหลือแถม 40 กว่าวัน แถม 40 กว่าวันก็จะเถิงวันรวมญาติธรรมเน่อ ในก๋านนี้ก็คงจะมีกิจกรรมเหมือนเดิม ญาติธรรมต้านใดใค่มีกุศลและจิตเจตนาจะตั้งต้น ตี้เฮาได้จัดกั๋นมากู้ปี๋ ต้นเงิน ต้นทอง ต้นเพชร หรือจะร่วมบุญสังฆตาน หรือจะร่วมกิจก๋านโฮงตานอันใดอันนึ่งก็สุดแล้วแต่เน่อ สุดแล้วแต่จิตเจตนาศรัทธา ก่ำลังเริ่มประชาสัมพันธ์วันแรก งานบุญกุศลอายุวัฒนมงคลครบ 59 ปี๋ของตุ๊ลุงเน่อ ก็มาฮ่วมกิ๋นฮ่วมตานฮ่วมบุญกุศลตวยกั๋น ต้านใดจะร่วมอันใดก็สุดแล้วแต่จิตเจตนาศรัทธา ไม่ได้มีก๋านบังคับ จะเป๋นเจ้าภาพสังฆตานกา จะเป๋นเจ้าภาพตั้งต้นเงิน ต้นทอง ต้นเพชร ก็สุดแล้วแต่เน่อ แล้วก็ปี๋ก่อนๆ ป้อเลี้ยงได้เป๋นเจ้าภาพซอ บ่ได้ซอเต้าบ่าเดี่ยว ปี๋นี้คงจะได้ฟัง ทีแรกว่าจะฟังกั๋นวันสรงน้ำพระธาตุ กึ๊ดไปกึ๊ดมา เออ มันบ่ค่อยมีเวลาได้ฟัง เมื่อวันก็ฮ้อน ก็คงจะยกยอดไปวันตี้ 21 สิงหาเนี่ย นี่ก็ฝากกับทุกท่านตวย ขอบคุณเน่อต้านซากุระสีดำ ก่ำลังเข้ามาชมตวย ขอน้อมถวายก๋านต้อนฮับ เจริญปอนต้อนฮับทุกท่านตวย เอาละ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเข้ามาได้เน่อ เผื่อจะมีใผเป๋นเบิกฟ้าปฐมฤกษ์เบิกฟ้างานอายุวัฒนมงคล ครบรอบวันเกิด 59 ปี๋ ปี๋หน้าจะแซยิดละ อ้าว ใผจะอู้จะเอ่ยจะเอ่ยอะหยังกั๋นก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 ใผจะอู้จะเอ่ยจะจ๋าหยังกับตุ๊ลุงในเจ๊าวันนี้ อ้าว เข้ามาได้เน่อ ฟังจากตี้ไหนตังใด รายงานผลเข้ามาตวย ใผจะอู้อันใด เหลือเวลาแถม 7 นาทีสุดท้าย ก็จะได้เลิกลาจากกั๋นไป เจริญปอนโยมป้อเลี้ยงธนวัฒน์ ว่าจาใดเอ่ย ไหว้สาครูบาต้านเจ้าทุกคนทุกองค์ตี้ได้เข้ามาดูมาชม ต้านพระครูเฮา ไหว้สาต้านพระครูตวยเน่อ โอ้ ดีใจ๋ แล้วก๋านแล้วงานแล้วได้ยินเสียงต้านละ ขอแก้วเจ้าสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ ฮักษาต้านพระครูเน่อ สาธุ เสียงแหบ เสียงแหบ แล้วงานสำเร็จลุล่วงไปด้วยดี วันเกิดนี่ก็เอาเต็มตี้เลยเน่อ กระดาษ เอาดูสถานการณ์ว่ากั๋นไป ครับ ได้อย่างใดก็ไปเอิ้นกั๋นว่ากั๋นเน่อ ก๋ำลังใจ๋ต้านพระครูเน่อ สาธุ ไหว้สาครับ สาธุ ไหว้สา ขอบคุณ อนุโมทนากับโยมป้อเลี้ยงตวยเน่อ ขอบคุณโยมป้อเลี้ยงธนวัฒน์เนี่ย เป๋นมหารัตนอุบาสก มหารัตนอุบาสิกา ทำนุบำรุงเป๋นก๋ำลังใจ๋ เป๋นขวัญก๋ำลังใจ๋ เคารพนับถือซึ่งกั๋นและกั๋น เป๋นปี้เป๋นน้อง เป๋นตึงป้อ เป๋นตึงอ้าย ต่างคนก็ก๋ำพร้า เป๋นบุญบารมีได้มาปบมาปะกั๋น สร้างบารมีร่วมกั๋น กิจก๋านใดๆ ทุกอย่างก็ได้รับเมตต๋าจากโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาตวย งานวันเกิดนี่ก็ป้อเลี้ยงบอกว่าจัดเต็มตี้ ก็ลองดูกั๋น ก็ว่าไปต๋ามสถานก๋ารณ์มัน เปิ้นเอาสตางค์ฮอมกส เมื่อปี๋ก่อนนะ ปี๋นี้ใค่จะปฐมฤกษ์เบิกฟ้า เพราะว่าปี๋นี้เงียบ ก็จัดไปต๋ามนาบุญ จุดประสงค์ก็หื้อรวมพลกั๋น เพราะว่าสถานก๋ารณ์บ้านเมืองก็ยังเฮาหันเฮาฮู้กั๋นอยู่ เจริญปอนแม่เลี้ยงทัดพิชา โทรมาเป๋นก๋ำลังใจ๋ยามเจ๊า ได้ยินเสียงตุ๊ลุงก็โทษดีอกดีใจ๋ละ เยี่ยมงานลุล่วงไปด้วยดีแล้วเนาะ สาธุ ขอพระพุทธเจ้า เจ้าสามประก๋านปกปักฮักษาต้านเน่อ สาธุ นมัสก๋ารเจ้า เจ้าเหมือนกั๋นค่ะ สาธุ อยู่หมื่นๆ ปี๋ เออ สาธุ เจ้า เจ้าเหมือนกั๋นค่ะ ได้ยินเสียงญาติโยมศรัทธาเป๋นก๋ำลังใจ๋ก็ต่ออายุ ต่ออายุ เป๋นก๋ำลังใจ๋ขึ้นไปแหม ก็งานนึ่งแล้ว งานนึ่งต่อเนาะ อย่างตี้ได้แจ้งไปแหมบ่กี่วัน เหลือเวลาแต่คืนนี้ประชุมคณะกรรมการชุดใหญ่ กรรมการโครงการวัดประชารัฐสร้างสุข วันนี้ต้องขอสุมาเน่อ ญาติธรรมตี้เปิ้นนิมนต์ นิมนต์ไปเตสน์ก็ดี นิมนต์ไปกิจต่างๆ ตรงนี้ตุ๊ลุงก็ยังได้แจ้งไปเหนื่อยสุดๆ งานรัฐงานราษฎร์ งานพระศาสนาก็นัก เจริญปอนเด็กหญิงจันทร์คำ เนาะ สาธุ อนุโมทนา อ่ะ เจริญปอนสายต่อไป นมัสการ จำเบอร์ใหม่ไม่ได้แล้ว บ่ได้เมม บ่ได้เมิม บ่ได้แมะสักอย่างแม่ ก็ได้จะเมม อะหยัง 1591 เจ้า สาย 1591 มันออก 61 เนาะ เมมได้สักกำ ได้กิ๋น ได้ ใจ๋เย็นๆ มันเถิงเฮาคิวเฮาเต๊อะ มันตึงเถิงสักวัน แล้วเป๋นวันของเราอีกอะ เออ สบายใจ๋แล้วเนาะ มันใจ๋นี่มันสบาย แต่แฮงนี่มันบ่ค่อยไหวละ เสียงก็บ่เข้า มานี่เตสน์ธรรมมาโดยม่วงตวยนี่ เป๋นสะดึมสะบือ มันบ่ได้พัก บ่ได้ผ่อนแม่เหย ก็เดี๋ยวก็ต้องมาบุมงานเนี่ย ไอ้กับวัดประชารัฐประชาอย่างเนี้ย เจ้า เปิ้นจะบังคับหื้อเจ้าวัดปฐมฤกษ์ วัดเจ้าคณะตำบล เป๋นวัดนำร่อง โอ้โห ผมจะดีก็เจอกะ มันตึงบ่รอด เจอ เออ เจอ แต่วันนี้ก็เลยแต่คืนนี้ประชุม ตะวานี่ก็ ตะวาก็ทำความสะอาดห้องสมุด วันนี้จะขึ้นพิพิธภัณฑ์ ลวดไปอาคารทุกหลัง ทุกตารางนิ้ว เออ แต่คืนนี้ขอพลังงานตังเทศบาล ตังชมรมกำนันผู้ใหญ่บ้าน จิตอาสา ก่ำลังจะเริ่มเนี่ย ภายใน 3-4 วันเนี่ย งดกิจนิมนต์ อ๋อ ต้องลุยงานตอนนี้ต่อแหม อ๋อ ยังพ่อ มัน ลุยละ มันใจ้จาดใค่ละหยังอะ นอกจากหนีไปอยู่ในป่านั่นน่ะ จะได้หยัง มันด้วยภารกิจนิสัย ฮะ ก็บ่ฮู้เตื้อ ตางใดก็เดี๋ยวแจ้งมาก็ต้องมาจัด แต่เจ๊าตื่นตี 3 เกิ่ง รวดลุกเลย จ๋นเถิงบ่าเดี่ยวนี้ ก็มานอนมันก็บ่หลับอะ บ่หลับก็ลุกอะ นอนมันหยังเสียเวลา ลุกมาเยียะก๋าน เออ ยาม มันยาม ตื่นมาก็ลุก แล้วก็มาง่วง ง่วงเหงาเหงาพ่อง อ่ะ สาธุ อนุโมทนาแม่เน่อ สาธุ เจริญปอน เตรียมไว้เน่อ วันเกิดวันเดือนแหม 47 วัน นะ ใก้เข้ามานะ วันอันใดก็ดีเอาไปตางหน้านี่ อีก 47 วัน นับถอยหลัง บ่ว่างบ่เว้นเลยเนาะ มันติดต่อ ต่อกั๋นน่ะ สาธุเน่อแม่เน่อ เจ้า เจริญปอน ขอบคุณโยมแม่จันดี วิสุทธินันท์ นี่ก็เป๋นก๋ำลังใจ๋ สร้างบุญบารมีร่วมมาโดยตลอด ขออนุโมทนาตวย 1 นาทีสุดท้าย อ๋อ วันนี้มีสี่สาย มีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา มีแม่เลี้ยงจันทร์คำ แล้วก็มีแม่เลี้ยงจันดี มีสี่คน เตวดาสาม เตวบุตรสี่ นอกนั้นหายแสบหมด อ่ะ ใผจะอู้ตวย ตางหน้าจอก็คอมเมนต์เข้ามาได้นะครับเน่อ จะมีอันใดจะแนะนำก็เข้ามาได้ แล้วก็คอมเมนต์เข้าไปได้ ต๋อนนี้ปิดท้ายตี้ซากุระสีดำ ก่ำลังชมอยู่ ขอบคุณทุกท่านทุกคนตวยเน่อ เอาละเนาะ วันนี้ปอควรแก่กาละเวลา 6 โมง 59 นาที บ่ต้องตะแล่ละแม่ปั๋น หมดเวลาแล้ว หมดเวลาแล้ว อู้ไปเดี๋ยวมันจะเมิน แล้วมันก็จะไปล้ำเวลาของเปิ้น ถ้ายังบ่ใค่อู้ ใค่ติดใจ๋อยู่ก็หลังไมค์เน่อ วันนี้ขอนำรายการจากครูบาอาจ๋ารย์ญาติโยมศรัทธาไปก่อนเนาะ ปะกั๋นใหม่เช้าต่อไป อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ ยัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง